Bruce Bylard is a globally acclaimed business expert, creator of systems such as profits optimization and business super growth strategies. He has helped businesses all over the planet add millions of dollars to their revenues and bottom line and achieve a better lifestyle in the process. He walks the talk and has personally made millions of dollars of sales. Fabrice and his businesses have been featured in a range of leading media. He shares his knowledge on all continents with other global leading business experts and thought leaders and is highly sought after. He has spoken for major global organizations such as the CPA Association globally, government states, and universities such as Harvard. He is also an international best-selling author. In less than 2 years, the success and reach of the company was truly global and started to run events and online programs distributed in various areas of the world by some of the most prestigious personal development and business education partners and promoters. Such companies also work, for instance, with people such as Sir Richard Branson, Anthony Robbins, and most other leaders in the field. Fabrice's core value in life is freedom, and he gets inspired by helping others achieve their mission and vision, benefit the community at large, and help them create good financial results and lifestyle in the process so you can experience what he calls holistic success. Fabrice is an adventurer and sometimes goes around the world several times a year. His hobbies are surfing and kung fu, for which he was sponsored and competed at national levels. He spends most of his free time enjoying life and learning even more about wealth, health, and personal development to achieve and help others achieve holistic success with the groundbreaking proven systems he has fine-tuned over the years. He supports a lot of entrepreneurs in the areas of environment, education, and services in underprivileged areas by donating a generous amount of the profits to sponsor dozens of businesses in partnership with Kiva. สวัสดีครับขอต้อนรับทุกท่านเข้าสู่รายการสยามไทยอัปเดตอยู่กับผมขจรศักดิ์ชาวเจริญรัตน์วันนี้เราสปีกอังกฤษเยอะหน่อยนะฮะเพราะว่าแขกรับเชิญของเรานี่เรียกว่าบินมาไกลกันเลยทีเดียวแต่ว่าคนนี้มีความสำคัญต้องถือว่าระดับโลกถ้าไม่ระดับโลกไม่เชิญมาวันนี้รายการของเรานะครับขอต้อนรับคุณเฟบริซเบลลาร์ดผู้เชี่ยวชาญระดับโลกด้านการวางแผนระบบธุรกิจและเพิ่มผลกำไรส่วนอีกท่านหนึ่งนะครับแหมถือว่าจากประสบการณ์มีการทำงานประสบความสำเร็จแล้วยังต้องมาเติมความรู้กันอีกโดยเฉพาะอย่างยิ่งทางธุรกิจก็ต้องเชิญเภสัชกรดร.พิสารจันทฤทธิรัศมี CEO MIR Worldwide จำกัดนะครับขอต้อนรับทั้งสองท่านนะครับ Thank you for coming andWelcome to Thailand. Thank you. This is your first time or not? No, I come few times. Few times. Yes. มาหลายครั้งแล้วนะครับมาทั้งสองสามครั้งแล้วนะครับเอ๊ะคุณดร.พิสารอยู่คนไทยอยู่แล้วครับผมอยู่กรุงเทพเองขอแนะนำคุณเฟบริสให้เราทุกท่านได้ทราบก่อนนะครับแล้วทำไมเราถึงเชิญท่านมาและโดยเฉพาะอย่างยิ่งในเดือนสิงหาคมจะมีการสัมมนาครั้งใหญ่ต้องบอกว่าระดับโลกแต่ว่าคนไทยถ้ารีบจองเข้าฟรีนะครับเดี๋ยวท้ายๆรายการจะแจ้งให้ทราบแล้วกันว่าจะติดต่ออย่างไรนะครับแต่ว่าผมขอแนะนำคุณเฟบริซเบลลาร์ดก่อนนะครับในขณะที่ผมบรรยายไปอยากให้ทีมงานช่วยขึ้นภาพไปด้วยนะครับว่าโอ้คนที่เขามาฟังคุณเฟบริซนี่ไม่น้อยกันเลยทีเดียวขนาดฝรั่งเขายังแห่กันไปฟังอ่ะนะครับแต่บอกก่อนนะครับของดีเวลาที่เขาจัดฟรีเนี่ยเขามันมีเวลาอยู่สั้นๆแต่หลังจากนั้นคุณต้องเสียเงินเองนะอ่ะคุณเฟบริซเบลลาร์ดเป็นผู้เชี่ยวชาญในการวางแผนระบบทางธุรกิจและการเพิ่มผลกำไรนะครับเขาช่วยให้นักธุรกิจทั่วโลกมีรายได้และกำไรเพิ่มขึ้นหลายล้านดอลลาร์พร้อมไปกับการมีรูปแบบการใช้ชีวิตที่ดีขึ้นนะครับเขาสร้างมูลค่าเพิ่มให้กับธุรกิจนับพันล้านในระดับโลกตั้งแต่ธุรกิจขนาดเล็กที่เพิ่งเริ่มต้นไปจนถึงธุรกิจข้ามชาติคนนี้นะครับเขาได้มีการนำเสนอโดยสื่อชั้นนำทั่วโลกเขาได้แบ่งปันความรู้ให้กับผู้นำและก็ผู้เชี่ยวชาญทางธุรกิจในหลากหลายองค์กรทั้งหน่วยงานรัฐเอ่ยมหาวิทยาลัยเอ่ยนะครับและโดยเฉพาะอย่างยิ่งนี่มหาวิทยาลัยฮาวาร์ดและเขายังเป็นหนึ่งในนักเขียนชื่อดังระดับโลกและก็เป็นผู้ก่อตั้ง Australia Business Coaching ด้วยนะครับท่านนี้ใช้เวลาหลายปีในการอุทิศตนช่วยเจ้าของธุรกิจต่างๆสร้างธุรกิจจนประสบความสำเร็จและก็ไม่นานหลังจากที่เขาก่อตั้งบริษัทเขาได้มีผลลัพธ์เป็นที่น่าพอใจเ
การสอนและบริษัทต่างๆนั้นเรียกว่าในส่วนตัวของเขาที่รับเป็นโค้ชเนี่ยนะครับก็ขยายกิจการไปด้วยทั่วโลกเช่นเดียวกันแล้วก็มีการจัดอีเวนต์แล้วก็มีการจัดโปรแกรมออนไลน์กระจายไปในหลายพื้นที่ทั่วโลกนะครับนอกจากนี้ยังมีพาร์ทเนอร์แล้วก็ผู้ร่วมสนับสนุนที่มีชื่อเสียงทางด้านการพัฒนาตนเองและการศึกษาธุรกิจด้วยนะครับแหมเกิดมาขนาดนี้แล้วต้องไปเจอตัวจริงนะครับอ้าวแล้วนะครับคุณเฟบิสwhy did you choose to come to Thailand that's a great question thank you firstI hope everything you say was nice because I don't understand Thai. So it's always. ทุกอย่างน่าจะไปด้วยดีเพราะว่าเขาไม่เข้าใจภาษาไทยหรอกนะแต่ว่าทุกอย่างมันน่าจะไปด้วยดี Actually, one thing to say for your viewers here is, even if we're gonna do most of the interview in English, most of the time the events that we run, we have translators in the room and people can have headsets. So.Even if they might not understand today, they would understand, you know, during when we do events. But to answer your question, I travel all over the world, and I've worked literally and interacted with thousands and thousands and thousands of business owners. Just a second. สำหรับคนที่ฟังนะครับแม้ว่าจะไปในการสัมมนาของเขาที่จะเกิดขึ้นในประเทศไทยเร็วๆนี้นะครับไม่เข้าใจไม่เป็นไรในห้องประชุมมีคนแปลอยู่แล้วแต่เชื่อแน่ๆว่ามันต้องได้รับข้อมูลอะไรบางอย่างไปได้บ้างนะกลับบ้านอาจจะไปร้องอ๋อก็ได้เพราะฉะนั้นไม่ต้องห่วงเขาพยายามทำทุกอย่างให้ง่ายที่สุดนะครับ Thank you so yeah why Thailand obviously I had come in the past just for personal reason because I like the country but in terms of business I get to see where different countries are at in terms ofThe potential for growth, how do they develop, the quality of the leadership, the quality of the people, and you can tell when a country is about to go in a phase or is already in the case of Thailand where there is good dynamics, the ability to actually have good infrastructure, that there is the desire for people to you know, become more successful.You can see the country is going somewhere, is growing very fast. And I think Thailand now is at the perfect time where there is the will, there is, you know, people who are working, there is like infrastructure, there are all the elements. And if we can bring some little techniques that may not be already, you know, happening in terms of the business skills, the systems,and so on to the small business world, which is very important in any country, and most specifically in Thailand, this is the perfect time, and I want to be part of it. Okay, thank you. แหมยาวเลยนะผมไม่รู้จะแปลได้หมดไหมนะแต่ที่แน่ที่ผมจับใจความได้ก็คือองค์ประกอบของประเทศไทยค่อนข้างจะสมบูรณ์โดยเฉพาะอย่างยิ่งไม่ว่าจะเป็นเรื่องของการเมืองภาคธุรกิจหรือแม้แต่คนเองก็ตามที่ไปได้ถูกทางแล้วแต่มันกำลังขาดเทคนิคอะไรบางอย่างซึ่งเขาจะมาเติมเทคนิคตรงนี้ให้กับคนไทยเอาละครับดร.พิสารช่วยผมเติมหน่อยผมรู้ผมขาดเยอะเลยเพราะเขาพูดยาวมากเลยเช่นครับผมครับเนื่องจากว่าเขาดูจากประเทศไทยแล้วนะครับว่าเราเนี่ยอยู่ในระดับที่กำลังจะไปสู่ระดับที่สูงขึ้นนะครับฉะนั้นพื้นฐานทางเศรษฐกิจของเรานี่พวกเราก็ทราบนะครับว่าเรามีโครงสร้างที่แข็งแกร่งนะครับแต่ที่การไปสู่อีกระดับหนึ่งเรารู้แล้วว่าสยุดศูนย์กำลังมาถึงแล้วหลายๆอย่างด้วยกันนะครับฉะนั้นเขาเห็นแล้วว่าโอกาสที่เขาจะมาเติมในส่วนของความรู้ทางธุรกิจทั้งระบบทั้งอะไรนี่นะมันจะช่วยทำให้ประเทศไทยไปได้เร็วขึ้นนะครับโอเค next question the way Thai people do businessDifferent from other people from other around the world. Great. That's actually interesting and fun because when I travel to different country, sometimes on the surface it looks like all the same, but when you start to build relationship with customer and so on, you understand little things that you think that don't matter actually very important. One of the reason, not just the.Fact that I think Thailand is in a perfect spot, prime for economic growth is, I mean, I like Thai people, you know, I like to see people smiling instead of people being angry and whatever, and it's more enjoyable. So it is Thai people's always smile. Yes, and that's not maybe always, but in general, it's, you know, the culture easy going. Yeah, feeling good, being nice, being smiling.
that gives me happiness, and I prefer to work with people like this than people who always, you know, angry and don't think about, you know, the quality of life. Yeah. คำถามที่ผมถามคุณเฟบริสก็คือว่าเวลาที่ทำธุรกิจกับคนไทยคือหมายถึงว่าเลือกที่จะทำธุรกิจกับคนไทยหรือว่ามาที่ประเทศไทยแล้วรู้สึกไงบ้างก็บอกอย่างแน่นอนคนไทยเป็นคนยิ้มง่ายนะครับแล้วก็ชอบที่จะสัมพันธ์กับคนอื่นนะครับมีความรู้สึกว่าเป็นมิตรนะครับเพราะฉะนั้นการที่จะมาประเทศไทยแล้วก็มาเผยเคล็ดลับทางธุรกิจเนี่ยน่าท้าทายแล้วก็อยากจะมา next question why did you choose to bring a client to you today ก็คือ he is Dr. Pisan yes. is your client yes so that's a great question and I want to answer that andI will add one little point on the question from before, because it might help if there are people who maybe are Westerners or something, or for people to understand like that sometimes it looks easy to do business together, but relationship is everything in business, and if you don't have the ability to connect to people from a different culture, it might be making things difficult. And I think one of the things is that my perception, it's only my own judgment, I don't know if it's the truth, but because Thai people are very polite and everything, it's for someone who's of a different background, like a Westerner, it might be more difficult for them to really understand what they think, so you need to be able to adjust those things to be able to have good, successful business relationships to...you know, make the effort to actually meet somewhere in the middle to make it like a harmonious relationship. That you found this good point from him? In general. Now, the reason why I choose to bring Dr. Pisan here today and that we came together for the interview is I have a team that, you know, deliver our program and so on, but I still choose from time to time to personally work with a few people.Usually those people are, because I can only do a very small number of them, are people that are very, very serious about what they do in their life to become successful, or they are people who are already doing well and I am attracted to what they are trying to create. Dr. Pisan is one of the leading person in, you know, this country in terms of production of cosmetics, health products and so on, and he's already has the track recordof being someone who follow his word, who has been successful in business, who's running, you know, big teams, big factories, and so on. But he also is doing what he's doing now, not just because he wants to make more money or whatever, and is the same, like we have the same vision, which is how do we help people to know what we know, to get the business systems, to get the business skills, okay. to be able to create better life. And it's not meanjust make more money. Money is only the thing that will help you to create better life for you, for your family, okay. and for the nature. Okay. ก็อย่างที่ได้เกริ่นไปได้แต่ตอนต้นนะครับคุณเฟรดริสบอกว่าคนไทยเนี่ยคนเข้าง่ายแล้วอย่ามาเติมความหวานอีกก็คือเป็นคนที่สุภาพมากทีนี้ผมก็เลยถามว่าเอาแล้วอย่างนี้ใช่ไหมก็เลยมาเจอกับดร.พิสารก็คือบุคลิกตรงแบบนี้แหละนะครับในขณะเดียวกันดร.พิสารเองก็มีธุรกิจอยู่แล้วประสบความสำเร็จอยู่แล้วมาร่วมทำนะครับเพื่อที่จะให้คนไทยนั้นได้มีธุรกิจที่ดีขึ้นเอาอย่างนี้เลยดร.พิสารครับช่วยย้อนที่มาที่ไปกันหน่อยฮะอ๋อครับคือที่มาที่ไปนะครับผมเนี่ยโดยมีโอกาสเข้าสัมมนาเขานะครับโดยคุณอามินโทรเชิญผมทีนี้ผมก็เข้าไปนะครับก็ไม่ได้คาดหวังอะไรแต่พอสัมมนาของเขานะนะสัมมนาหนึ่งชื่อว่ามิลเลียนแนร์productivity and performance เนี่ยได้เข้าไปแล้วฟังสิ่งที่เขาพูดนะครับเพราะผมทำธุรกิจอยู่แล้วเราจะฟังเห็นชัดเลยว่าเขาสัมมนาเขาเกี่ยวกับธุรกิจเนี่ยเขาคมชัดแล้วเขาสามารถที่จะเริ่มจากพื้นฐานเลยนะครับค่อยๆไปถึงระบบค่อยๆพาไปเรื่อยๆจนการทำมาร์เก็ตติ้งการสร้างแบรนด์นะครับแล้วก็สุดท้ายว่าจะสร้างความมั่งคั่งแล้วสร้างเวลาให้ตัวเองอย่างไรแล้วสุดท้ายก็ยังมีพาไปถึงว่าเราจะวางแผนยังไงแล้วการที่เราจะใช้เขาเรียกเครื่องทุนแรงนะแล้วก็ทำให้มันใหญ่ขึ้นยังไงนะครับพื้นฐานแบ็กกราวด์ของดร.มาทางด้านของเครื่องสำอางอย่างนี้ถูกไหมใช่ครับ
มาทั้งเครื่องสำอางและการเสริมอาหารนะครับเป็นผู้ผลิตเป็นผู้ผลิตนะครับเป็นคนรับจ้างเริ่มต้นมาถึง 3-6 ปีนะครับครับแต่ว่าตอนหลังเนี่ยมาหาความรู้ทางมาร์เก็ตติ้งกับเซลล์เพราะว่าก็คิดอยู่นะครับเมื่อ5ปีแล้วว่าที่เหลือของชีวิตนะครับเพราะผมก็เกษียณเมื่อ5ปีที่แล้วนี่แหละดร.กำลังจะบอกว่าเวลาที่เราทำงานปกติทำงานแลกเงินทำงานเหนื่อยเท่าไหร่ก็เดี๋ยวผลตอบแทนมันก็จะได้อย่างนั้นแต่ว่าเอ๊ะถ้าเราหยุดทำงานดร.กำลังจะบอกว่าให้เงินมันทำงานแทนเราป่ะใช่ครับให้ระบบทำงานให้ระบบทำงานแทนเราใช่ครับก็เรียนรู้จากตรงนั้นเลยว่าใช้ระบบทำงานแทนนะครับครับผมกำลังจะบอกเราเลยไหมเนี่ยว่าที่เรากำลังจะไปฟังเขาต่อจากนี้ไปหรือว่าจะไปในงานสัมมนามันคือการขายตรงครับคืออันนี้ก็เป็นเรื่องของปณิธานคิดอยู่นานแล้วว่าเราจะช่วยเหลือสังคมเนี่ยนะครับโดยเฉพาะเรื่องของความเหลื่อมล้ำทางรายได้อะนะหมายความว่า MLM ใช่ระบบ MLM จะเป็นตัวตอบโจทย์ตรงนี้ได้เดี๋ยวก่อนนะคุณผู้ฟังตั้งใจฟังผมดีๆนะผมไม่ได้มาเพื่อที่จะให้คุณผู้ชมมาเรียนรู้ระบบขายตรงนะแล้วก็เป็นคนที่ไม่ถนัดไม่ชอบปฏิเสธมาโดยตลอดด้วยซ้ำไปแต่ว่าคนที่เขาประสบความสำเร็จทำไมเขาประสบความสำเร็จได้อันนี้ผมก็อยากจะรู้เหมือนกันแต่ในขณะเดียวกันถ้าคุณผู้ชมสนใจจะไปแค่นั่งฟังสัมมนาเพื่อจะได้เคล็ดลับก็ได้ไม่ต้องไปขายตรงก็ได้อย่างนี้ถูกไหมถูกครับถูกนะถูกนะทุกธุรกิจครับเพราะฉะนั้นรายการหรือแม้แต่ตัวผมเองเนี่ยไปไม่รอดแล้วก็ไม่สนใจมาโดยตลอดแต่ว่าผมเชื่อได้ว่าคนที่ประสบความสำเร็จเขาต้องมีเคล็ดลับคุณไปนั่งฟังจะไปถอดรหัสเคล็ดลับจากเขายังไงก็แล้วแต่นะอ่ะเชิญมีอะไรต่อไหมครับผมครับจากจุดตรงนั้นแหละครับที่ว่ามันตอบโจทย์ตรงนี้ได้เพราะว่ามันไม่ต้องลงทุนหรือลงทุนต่ำมากแต่ว่าคุณจะต้องลงทุนตัวคุณเองมาเรียนรู้ระบบของธุรกิจนะแล้วทำตามกฎของธุรกิจนั้นอ่ะเป๊ะๆนะครับเหมือนกับแฟรนไชส์อย่างเนี้ยทำไปเรื่อยๆมีรายได้แน่นอนครับครับผมฉะนั้นอันนี้เนี่ยเราเห็นว่าสามารถช่วยลดความเหลื่อมล้ำได้ผมเลยพาตัวเองไปเรียนนะครับก็มาพบคุณแฟรนบิสว่าเขาก็มีความคมชัดตรงนี้นะครับgo back to Mr. Fabrice why did you choose to hire the service of Fabrice or and the teamIt is important to have a good mentor you can trust with proven results in business. So I think like probably that's maybe what Dr. Pisan was answering now, I'm not sure, but in terms of my belief is obviously because that's what we are doing, we are mentoring business, what we see is people are at different phase usually in their business. Sometimes they are starting or they're having problem,And usually it's because they don't know how to do marketing. They don't know how to sell, so they cannot make money, yeah? And the second part are businesses that they are already doing okay, but they don't understand how to build the system, the teams, all the things that help them to have a business that can work without them, like something that gives them freedom, a business that can become much bigger because it becomes bigger than the owner. So,What we've seen is that when people follow the exact steps and systems that we know already work, they're getting the same result. Because if you do one step, two step, three step, you all get to the same place. And we help them to know exactly how to do this. And we've done that and helped business to the tune of millions and millions and millions of, you know, dollars. And we know that this works. And that's why it's important to have someoneEither you can learn the hard way and try everything until you get, you know, the answer, or you can work with someone who they already know exactly, like if you're going to go to ski, you can put the ski and fall many times and break your leg, or you can go with the teacher who's going to tell you, no, you have to do like this, you have to do like that, and then you learn in one day. And that's what it's important to do. But the second reason is because...When you are doing thing in the business, it can be hard, right? And if you have something, someone from the outside, like our team, who telling you what you are doing wrong, the thing you don't see yourself because you are every day doing same thing, right. It helps you to make very big difference very fast. Okay. ก็การที่เรามีโค้ชหรือไม่มีคนมาบอกเนี่ยมันจะทำให้เรารู้จักอะไรที่เราวันๆ นั่งจะใจจดใจจ่อแต่ไม่มีใครที่จะออกมามองภาพรวมให้เพราะฉะนั้นเขาจะเป็นคนที่
อธิบายถึงเทคนิคจะทำให้คุณเห็นว่าไอ้สิ่งที่คุณพลาดมันมีจุดอะไรบ้างซึ่งระบบมันถูกวางไว้ดีมันจะเป็นตัวช่วยทำให้เราเนี่ยได้วิเคราะห์ตัวเองแล้วก็วิเคราะห์ธุรกิจของเราได้ชัดขึ้นอย่างนี้ถูกไหมฮะถูกครับเชิญครับก็เหมือนกันนะครับขอเสริมนิดนึงก็เหมือนกันเป็นนักกีฬาเนี่ยนะครับไม่ว่าต่อยมวยหรืออะไรเนี่ยก็เคยเมื่อกี้เขาแนะนำเรื่องของสกีเขาสกีเล่นกันอยู่ในเล่นไปเล่นมาคุณอาจจะขาหักแต่ว่าถ้ามีทิชเชอร์หรือว่ามีครูเนี่ยง่ายเลยใช่ครับเพราะว่าผู้เล่นเนี่ยเราเหมือนเราทำธุรกิจแล้วเราผู้เล่นเนี่ยเราจะไม่เห็นตัวเราจริงๆนะครับเราก็จำเป็นนะครับต้องมีเลือกมีเรียกว่าพวกโค้ชพวกพี่เลี้ยงพวกอะไรดูจากข้างนอกเข้ามาเขาจะเห็นละว่าเราเล่นยังไงเขาจะต้องเขาสามารถมาเติมเต็มตรงนั้นแต่เราต้องเลือกให้ถูกว่าเลือกใครในประสบการณ์ของด็อกเตอร์ที่ทำด้านโรงงานมาผลิตโรงงานเป็นผู้ลงทุนเป็นผู้คือทำทุกอย่างเองเนี่ยมันยังต้องเรียนอีกเหรอจำเป็นครับเพราะว่าทำไมวิชามันตันหรือยังไง อยู่ที่ระดับครับสมมติว่าเราเนี่ยธุรกิจละเมืองระดับนี้แล้วเนี่ยถ้าเราจะไต่สูงอีกระดับนึงน่ะแน่นอนครับคุณก็ต้องหาพวกโค้ชพวกอะไรเนี่ยที่เขามีความสำเร็จในระดับที่สูงขึ้นในระดับนั้นที่เราต้องการนะครับครับอันนี้เป็นความจำเป็นนะหลายคนนึกว่าเราสำเร็จตรงนี้แล้วไม่จำเป็นแต่มันเป็นความจำเป็นที่จะไต่ระดับขึ้นไปเรื่อยๆฟังดีๆคุณผู้ฟังนะคุณผู้ชมนะเห็นไหมคนที่เขาทำธุรกิจมาตลอดชีวิตยังถึงเวลายังต้องหาโค้ชเลยเนาะเพราะฉะนั้นแล้วเราล่ะยังไม่ทันไหลเลยเราจะปิดตัวเองทำไมนะผมมีภาพนึง I want you to explain this photo about Hollywood superstar Arnold Schwarzenegger something Oh yes, right. ไปดูภาพของ Arnold Schwarzenegger กันนะครับyeah when okay. and where and Ooh, why you cut this, me by this guy here. this guy join us okay great so basically, when you are doing the right things, you know, for customers and people getting results, they talk. Like if you go to the cinema, you see a good movie, you're going to tell your brother or your friend and say, oh, I see this movie. And when people talk, your name starts to become more popular. And then people invite you to talk about how you can help people and so on. And you start to speak to better and better places. And know and associate with bigger and bigger people, which is why Arnold Schwarzenegger and many other people, we have shared that we call share the stage, which means they speak, I speak, or sometimes feature on some different media or many of those things, and it's good, because it means that you are a trusted, source, and it's good for brand. That's why people, for instance, who work with Dr. Pisan's company is great because some of them, maybe they don't start for much. They don't know how to run a business. They don't have personal brand. They don't have big contact, but they can learn from the best people in Thailand on how to run a business, and they don't have to pay a lot of money to experts because that's what the company helps them to do. So you and this movie star were on one stage. Yes. And he talk and you talk. Yes. Different topics or the same topic. Sometimes same like this. It's many of us and people asking question and we talking. I know Schwarzenegger is going to do business with you or not. No, because he very different project than what I do. But okay. What I find is in this industry. So you were invited as of course. The way. Because I know many, many very successful people, this is one of the reasons why successful people like Dr. Pisan, they work with us, because they know that we can open some doors, yeah? What I find is that what you see is not always what is in the reality. But Arnold Schwarzenegger, everything I see, he good man. So he trying to do things for charity, for environment. I like the way he talks. He's a funny man. Like, yeah, I appreciate him. Okay. ก็หลายครั้งที่คนดังๆก็อยู่บนเวทีเดียวกันนะครับอาจจะเป็นคนดังทางธุรกิจหรือแม้แต่ดาราภาพยนตร์ก็ตามเพราะฉะนั้นแต่ละคนมีสิ่งที่ประสบความสำเร็จเรื่องราวของตัวเองเพราะฉะนั้นก็ถูกเชิญขึ้นไปบนเวทีนะครับแต่ว่าสิ่งหนึ่งที่ได้เจอกันนะครับแล้วก็ได้แลกเปลี่ยนก็คือประสบการณ์ที่ดีนะครับในขณะเดียวกันก็แม้ว่าจะไม่ทำธุรกิจเดียวกันแต่ว่าจากอาร์โนลด์ชวาร์ซเนเกอร์ก็ทำทางด้านของ
การกุศลนะครับหรือว่างานชาริตี้ต่างๆเยอะทีเดียวนะครับทำให้เห็นว่าเรื่องของธุรกิจและก็เรื่องของงานสังคมมันต้องไปด้วยกันแต่ในขณะเดียวกันอย่างที่ได้เกริ่นไปตั้งแต่ต้นนะครับว่าคุณเฟรบริสเองก็ไม่ใช่ไก่กาอะไรเล่มาจากไหนนะต้องมีความรู้นะต้องมีประสบการณ์ที่จะสอนคนต้องบอกว่าได้รับเชิญทั้งโลกได้นะครับคนทั้งโลกต้องฟังคนคนนี้นะครับรวมถึงดร.พิสารด้วยดร.พิสารครับจากการที่รู้จักกับคุณเฟบริสแล้วเนี่ยเราตอนนี้ถอดรหัสอะไรมาได้บ้างครับอันนี้สำคัญนะครับว่าสำคัญที่สุดก็คือมันจะต้องเรื่องระบบนะครับระบบพวกนี้ต้องชัดเจนนะครับเมื่อชัดเจนแล้วเราต้องมีวินัยนะในการทำนะฮะคือต้องรับผิดชอบเต็มที่ด้วยนะครับผมถามนิดนึงขายตรงมันก็เห็นกันทั่วไปเดี๋ยวเขาคือมันเยอะไปหมดแล้วอ่ะยังต้องมาเรียนกันอีกหรือระบบที่คนไทยไปนำเข้ามาแล้วก็มีสินค้าต่างๆมันยังไม่พออีกหรือคืออย่างนี้นะครับเราเห็นว่าเราทำกันเยอะนะแต่ว่าถ้าหากว่าเราพูดถึงระดับที่จะระดับโลกแล้วกันที่เราจะเติบโตแล้วเราส่งออกธุรกิจเนี่ยไปทั่วโลกเนี่ยอันนี้เราถือว่ายังพวกเรากำลังพยายามกันอยู่ทั้งหมดนะฉะนั้นไอ้เรื่องขายตรงเนี่ยเสน่ห์ของมันอ่ะไม่ใช่ว่าเอื้อเฟื้อได้เฉพาะคนไทยนะครับและเอื้อเฟื้อได้ทั่วโลกเลยดร.มันจะบอกว่าถ้าสนใจเราจึงต้องเรียนของเขานั่นหมายถึงว่าเรากำลังทำธุรกิจระดับโลกครับคือการที่เรามีโค้ชระดับโลกเนี่ยแน่นอนครับเขาก็จะมีเขาเรียกคอนเน็กชันแล้วกันว่าเขาก็จะรู้จักคนนี้คนนู้นธุรกิจเนี่ยมันก็จำเป็นที่ต้องรู้จักใครนะครับครับอันนี้เนี่ยก็จะความที่เขารู้จักคนมากมายแล้วรู้จักคนในวงการนี้ในระดับโลกเช่นกันอันนี้ก็สามารถที่จะพาเราคนไทยเนี่ยไปสู่ตรงนั้นได้โอเคอ้าวแล้วนะแหมเรารู้จักคนคนนี้มาครึ่งทางครึ่งชั่วโมงแล้วเดี๋ยวเราจะพักกันสักครู่นึงนะครับแล้วเดี๋ยวกลับมาคุยกับเขาต่อยังมีอีกหลายคำถามที่อยากจะให้เขาได้ถอดรหัสชีวิตของเขาออกมาสักครู่เดียวครับ Can you raise your hand if you're looking for something more success something more in your life or in your business Ooh, looks like I'm in the right room thank you So now I would like you to raise your hand if you would like to actually get it yeah I've made it my mission to make sure that people understand what is separating them from you know our customers who are doing really really well so we can figure out what is that exact step that they're not taking rightand to help them, to give them that pill they need to take so that they solve that particular problem. My goal today is to help you to take whatever it is that you're doing right now to actually work. กลับเข้าสู่รายการสยามไทยอัปเดตอยู่กับผมขจรศักดิ์ชาวเจริญรัตน์ครับวันนี้อาจจะแตกต่างจากทุกครั้งนะครับวันนี้เรากำลังนั่งเรียนกันวิชาบริหารธุรกิจแต่ว่าบริหารธุรกิจจากคนที่เขาประสบความสำเร็จต้องบอกว่าระดับพันล้านดอลลาร์นะฮะไม่ใช่พันล้านบาทของไทยด้วยแต่ว่าสิ่งหนึ่งก็ตามคนที่อยากจะประสบความสำเร็จแม้ว่าประสบความสำเร็จแล้วก็ตามนะครับยังต้องมีการเรียนยังต้องมีโค้ชที่จะประคับประคองคุณอยู่ดีเพราะว่าหลายครั้งเนี่ยเราอยู่กับสิ่งนั้นเราไม่มีใครเป็นกระจกส่องเพราะฉะนั้นการมีสักคนหนึ่งเป็นกระจกส่องสำคัญมากและโดยเฉพาะอย่างยิ่งคนที่มีเรียกว่าประสบการณ์มองปราดรู้เลยเนี่ยว่าธุรกิจของเราอ่อนแออะไรบ้างเนี่ยเขาจะเป็นโค้ชที่ดีมากๆแต่ว่าบางครั้งเนี่ยของฟรีไม่มีในโลกหรอกนะครับมันก็มีต้องเสียเงินเหมือนกันแต่ของฟรีก็มีเหมือนกันวันที่8แล้วก็15สิงหาคมนี้เขาจะมีการอบรมฟรี3ชั่วโมงนะครับ3ชั่วโมงนะครับที่กรุงเทพมหานครนะครับแต่หลังจากนั้นนะสิหลังจากนั้นสิงหากันยาในเดือนกันยายนเขาจะมีการสัมมนาแบบโอ้โหใช้เวลากันเป็นวันๆเลยนะครับและคราวนี้เสียเงินนะระดับหมื่นบาททีเดียวนะครับเอาอย่างนี้ใครสนใจนะครับไปฟัง3ชั่วโมงก่อนดีไหมหรือโทรศัพท์ไปที่หมายเลขดังต่อไปนี้นะครับ0851313835 0851313835หรือเข้าไปที่เว็บไซต์ aiminlines.co.th เว็บไซต์ aiminlines.co.th ลองเข้าไปดูนะครับว่าการสัมมนานั้นเขาจะมีหัวข้ออะไรให้ท่านได้รู้จักแล้วก็อยากจะเข้าไป
เรียนบ้างนะครับโอเคเรากำลังอยู่กับแขก2ท่านด้วยกันนะครับท่านแรกนะครับคุณเฟบริสเบลาร์ดผู้เชี่ยวชาญระดับโลกด้านการวางแผนระบบธุรกิจและเพิ่มผลกำไรอีกท่านหนึ่งนะครับเภสัชกรดร.พิสารจันทฤทธิ์รัศมี CEO บริษัท MIR Worldwide จำกัดนะครับไปสู่คำถามต่อไป next question what is or what are the most important things you have learned about how to grow a business from working with thousands of people all over the world some of which are now successful okay thank you maybe what I'll do is I will start and I will also let Dr. Pisan say what he thinks because we might have different views and he's also a successful business owner so I'd say that you really need business is difficult is hard sometimes but it's also the best thing you can do to create your own life the way you want it and not have to sell your time to someone else so what I find is usually you need is number one you have to have good strategy and good plan so the ability to know what you want to achieve and how you're going to make it happen so that's what we call in our system a success plan so when people come to the seminar we help them to understand what they need to do when how who is going to do it so that instead like we were talking before about if you want to ski you don't just jump from the helicopter on top of the Himalaya someone tell you you need first to put the shoe then you do this one then you buy the stick and this and that yeah so this and if you are more advanced then there will be more advanced steps that you need to know but no matter what you have to have a success plan to keep your team and yourself accountable to know if you're achieving things or not to know what's happening the second and the right strategy to make it happen yes for the first question sure. stop okay คุณ Fabrice บอกว่าถ้าเรามีแผนการที่ดีนะครับมี good plan หรือว่า strategy ที่ดีเนี่ยนะครับมันก็สำเร็จไปแล้วนะครับส่วนหนึ่งแต่ในขณะเดียวกันแล้วมันจะทำให้ประสบความสำเร็จอย่างไรมันจะทำอย่างไรให้มันเกิดเป็นจริงได้แล้วมันจะใช้อีกหลายตัวช่วยอีกหลายคำถามที่จะทำให้เราละเอียดกับมันไม่ว่ามันจะเกิดขึ้นเมื่อไหร่จะเกิดขึ้นอย่างไรและโดยเฉพาะอย่างยิ่งใครจะเป็นคนขับเคลื่อนธุรกิจของท่านนะครับมันก็เหมือนกับการเล่นสกีอยู่ดีๆคุณอยากจะเช่าเฮลิคอปเตอร์ลำหนึ่งแล้วก็ตัวเองก็กระโดดออกมาจากเฮลิคอปเตอร์เพื่อจะลงไปเล่นสกีไปเลยเนี่ยมันคงทำไม่ได้นะครับแต่ว่าถ้าเรามีโค้ชเนี่ยมันก็จะสามารถบอกได้ว่าลำดับ1 2 3 4มันควรจะเริ่มจากอะไรก่อนโอเค next thank you so that's the first part andWe find the people who are the most successful after that are the ones who are taking action, who are actually doing the plan, yeah? And that also have help to make sure that the plan is done in the right way. There are people who are smart and successful like Dr. Pisan who, you know, get mentor and coaching and like to make sure that there is execution, implementation, and that is done on time.The right way, and that there is accountability. Yeah. So this is still part of the success plan. Now, the second part is to make sure, and that's the most important. If you are still small, if you are bigger, it is still important. Is sales and marketing, having the right way that you can generate leads from the internet, from offline, and to be able to get those people to make purchases from you, so that you make sales.Because if you don't make sales, you don't have a business. That is usually a problem that we find 90% of the businesses, they don't know how to do very well. And if you cannot do that, you cannot go anywhere because you don't have money to be able to pay, you know, all the other things you need to grow your business. So that's the part that we focus on as well in the events, just to teach people ways that they can get a lot of people to come to talk to them.And get those people to be wanting to say yes, to want to do business with you, to buy things from you that is helping them in their own life. Okay. อีกเคล็ดลับหนึ่งก็คือถ้าเราเลือกคนถูกก็จะถูกเลยเพราะว่าเขาจะรู้ว่าคนคนนั้นจะ
รู้ว่าเมื่อไหร่จะทำในเวลาที่เหมาะสมและจะทำแอคชั่นแบบใดแต่ที่สำคัญก็คืออย่างโค้ชจะบอกอีกนะครับก็คือคุณเฟบริสเนี่ยในงานสัมมนาจะบอกเลยว่าเมื่อไหร่ก็ตามถูกทางถูกคนนะครับเพื่อที่จะทำให้เวลาทำงานแล้วเนี่ยมันจะเป็นทีมเวิร์กแต่ที่สำคัญก็คือเรื่องของการตลาดเรื่องของการขายมันสำคัญมากหลายคนยังไม่ยอมปรับตัวเรื่องของการใช้ออนไลน์แล้วก็ออฟไลน์หลายคนต้องมีหน้าร้านด้วยก่อนถ้าไม่มีหน้าร้านฉันจะทำธุรกิจไม่ได้เดี๋ยวนี้ธุรกิจมันเปลี่ยนไปเป็นออนไลน์กันหมดแล้วถ้าคุณตามไม่ทันมันจะเกิดอะไรขึ้นนะครับแต่ที่สำคัญก็คือว่า 90% ของคนทำธุรกิจนั้นไม่ถูกต้องยังทำไม่ถูกต้องเพราะฉะนั้นในการสัมมนาก็จะบอกแต่ตอนนี้คุณพิสารดร.พิสารช่วยอธิบายเพิ่มเติมและที่สำคัญก็คือว่าเราจะในฐานะที่เป็นรุ่นพี่ที่เคยผ่านการสัมมนามาแล้วด้วยเนี่ยจากคุณเฟบริสเนี่ยมีอะไรจะเพิ่มเติมในสิ่งที่คุณเฟบริสให้อะไรกับเราครับอันนี้สำคัญนะว่าเราได้เรียนรู้อะไรสำคัญที่สุดทุกคนอ่ะก็จะมีฝันแหละแต่ว่าจะทำฝันให้เป็นจริงได้ยังไงมันก็ต้องผ่านเรื่องความชัดเจนนะครับว่าเราจะสร้างระบบนี้ขึ้นไปยังไงเมื่อเราสร้างระบบแล้วนี่นะมันก็จะรองรับความฝันที่เราไปใช่ไหมครับฉะนั้นเราก็ต้องปฏิบัตินะครับยังมีวินัยนะครับสม่ำเสมอแล้วมีการตรวจสอบแล้วก็ที่คุณเฟบริสสอนเรื่องของการขายเนี่ยอันนี้เนี่ยมันมาจากแรกสุดที่เราต้องตั้งเรื่องของว่าชัดเจนเลยนะครับว่าเราคือใครเราต้องการให้คุณค่าอะไรกับลูกค้าเราด้านไหนอย่างไรนะครับเราถึงมาสร้างระบบเมื่อมีระบบแล้วเนี่ยมันพาเราไปสู่การขายแล้วการขายเนี่ยถ้าขายไม่ได้ก็จบนะครับฉะนั้นเนี่ยส่วนที่ผมเรียนรู้มานะก็ถึงความชัดเจนตรงนี้ว่าการสร้างฝันให้เป็นจริงเนี่ยแท้จริงเนี่ยมันต้องชัดเจนตั้งแต่แรกละแล้วเมื่อเป็นระบบมันคือสิ่งที่ว่าพาเราว่าวินัยคุณต้องไปทำยังไงนะครับแล้วส่วนมากคนจะไม่เจอว่าฉันจะทำอย่างไรฉะนั้นเมื่อไม่รู้ว่าทำอย่างไรนี่นะก็ไม่ได้ทำอย่างนั้นอ่ะสม่ำเสมอจนทั้งเกิดผลลัพธ์ตรงนั้นอ่ะเป็นจุดที่ส่วนมากก็จะล้มเหลวนะครับฉะนั้นความชัดเจนตรงนี้สำคัญนะครับที่ผมได้เรียนรู้จากเข้าสัมมนาในครั้งนี้นะครับก็ถาม I want to add one thing from the answer from before there's actually a third part to it that's very important and that's what we do in the event which is called multi-millionaire performance and productivity so this is now that you know what you need to do and you have people to support you to do it the right wayThat you know how to generate revenue and sales and make you know generate more cash in the business, we also help. You know how some people that are very successful, they seem to be doing more than others. They traveling this country, that country. They're making deal here. They're doing TV show. They're doing book. They're doing this. They're doing that. And you go like, wow, how can they do so many things? They have the same number of hours than me, and they have children. They have all the same you know things. And this because those people.We teach some of the techniques that our clients who have multi-million-dollar business and that play in very high level, those little things you don't get to learn in the school or in your job or whatever, so you know what are those things you need to do to become, do more out of your day without being stressed and achieve more. The other thing, and that helps in every area of your life, not only in the business, because you can give more without sucking your energy. The second one is...How do you learn the laws of finance and money in the business? Once you now are getting revenue, some people, they get excited because their business make many million dollars of revenue, but they don't make money because they spend everything everywhere. So we teach you how to actually make the profit, how to actually get the business that gives you more money. And what you do with the money after, it's your problem.Some of our clients, they say, I just want to go, you know, to the Bahamas for 1 year and I don't want to work anymore and I want to have a good time. It's good. It's okay. I want to spend time with my family. I want whatever. Some other, they want to work with charity. That's perfect. Some other, they want to make business even bigger because they want to leave legacy. They want to have business that's going to change the world after them. This is what I'm passionate about. I'm not passionate people just to make more money to for what you know when you die you don't have it anymore right okay คุณเฟบริกบอกว่าคนเรามีเวลาเท่ากันแต่ทำไมคนนั้นคนนี้ถึงไปทำนู่นทำนี่เดี๋ยวไปออกทีวีเดี๋ยวไปออกงานนู่นนี่นั่นเอ๊ะทำไมก็ทำ
และทั้งที่เขาก็มีครอบครัวเหมือนกับเราเหมือนกันแต่ว่าทำไมมันแปลกมันแตกต่างอยู่ตรงนี้แสดงว่าหลายคนมีปัญหาเรื่องการบริหารนะครับแต่ที่สำคัญก็คือว่าหลายคนก็คือหาแต่ในขณะเดียวกันมันก็เงินก็ออกเหมือนกันนะครับหารายได้แล้วกำไรมีอยู่ตรงไหนอ่ะเพราะนั้นวันนี้คุณเฟบริกกำลังตั้งคำถามว่ารายรับกับรายจ่ายเนี่ยมันสัมพันธ์กันไหมถ้าอย่างนั้นเนี่ยมันมีวิธีที่จะทำอะไรที่มันน้อยๆใช้เวลาน้อยๆไหมเพื่อที่จะได้เสียพลังงานน้อยๆเอาเวลาไปทำอย่างอื่นมีครอบครัวอะไรก็ทำกันไปแต่ในขณะเดียวกันยังสามารถทำอะไรได้อีกมากมายเป็นอย่างนั้นหรือเปล่าดร.พิสารใช่เลยครับเพราะอันนี้มันเกี่ยวข้องกับเรื่องทั้งบริหารการเงินและเวลาฉะนั้นหลายอย่างเนี่ยเราขับเคลื่อนด้วยความเขาเรียกว่าความต้องการข้างในอะนะดังนั้นบางครั้งเนี่ยก็ลืมมาดูเรื่องของการเงินนะครับว่าเอ๊ะจ่ายตรงนี้จ่ายตรงนู้นมากไปฉะนั้นไอ้ถ้าเรามีความชัดเนี่ยนะเราก็ได้โฟกัสว่าเงินที่มีจำกัดและเวลาที่มีจำกัดอ่ะเราจะไปใส่ไปที่ไหนอันนี้ครับผมถามหน่อยดร.พิสารเรียนเรียนโททางด้านทางด้านเขาเรียกว่าเภสัชอุตสาหกรรมครับเภสัชอุตสาหกรรมถึงปริญญาเอกก็ยังเภสัชอุตสาหกรรมยังไงเสียมันต้องมีเรื่องการบริหารถูกไหมมันต้องมีวิชาแล้วมันจะต้องมีบริหารการเงินอะไรต่างๆถูกไหมใช่ครับมันไม่แล้วมันไม่พอแหละเรียนโทเรียนเอกเนี่ยเมื่อเราก้าวขึ้นสู่ผู้บริหารระดับสูงขึ้นเรื่อยๆเนี่ยนะแท้จริงเนี่ยส่วนที่คุณต้องทำนานเนี่ยคือเรื่องการบริหารนอกจากบริหารคนนะต้องบริหารเงินในหลักสูตรมันไม่ได้สอนเหรอเพราะอย่างผมเรียนปริญญาโทมันก็สอนอยู่แล้วอะแต่ว่าทำไมจะต้องมาถามมาได้เคล็ดลับจากคนอื่นอีกอะอ๋ออันนี้สำคัญนะเพราะว่าเนื่องจากว่าพวกเรานี่นะจะไปด้วยอารมณ์โดยที่ไม่รู้ตัวเนี่ยอย่างเช่นพวกเราอยู่บนไลน์บางทีนะหรืออยู่บนโซเชียลหลายชั่วโมง อย่างเนี้ยโดยลืมไอ้โฟกัสในจุดใหญ่เราไปครับฉะนั้นถ้าเราเนี่ยไม่มีเมนเตอร์หรือไม่มีอะไรมาดูเราจะเห็นว่าเราใช้เวลาเนี่ยที่ไม่ก่อประโยชน์ที่จะสร้างเป้าหมายอันนี้จะไปกันเยอะทีเดียวนะครับฉะนั้นเรามีเวลาจำกัดกันทุกคนนะครับแล้วก็มีเงินจำกัดกันทุกคนถ้าขึ้นระดับสูงแล้วเนี่ยยังไงก็สำคัญเรื่องบริหารเรื่องเงินและเรื่องคนเอ้านะครับประสบการณ์ของท่านครับบริหารเงินกับคนอะไรยากกว่ากันพูดถึงนะบริหารคนนี่ยันเรื่องเป็นยากที่สุดบริหารคนยากที่สุดครับเพราะว่าอันนี้เนี่ยมันจำเป็นนะที่ว่าบริหารคนนี่ต้องให้เขาเข้าถึงจิตสำนึกใต้สำนึกเขาว่าเขาต้องการอะไรจริงๆในชีวิตถ้าความต้องการเขาของคุณเนี่ยหรือองค์กรคุณมาตรงกันเนี่ยนะอันเนี้ยจะดีที่สุดเลยนะครับถ้าไม่ตรงกันแล้วนี่นะอาจจะผ่านการอบรมผ่านหลายๆอย่างเนี่ยนะเขาก็จะแค่ว่าไม่ลงมือทำหรือลงมือทำไม่เต็มที่ฉะนั้นอันนี้เขาเรียกว่ามาสร้างทีมงานเนี่ยเป็นส่วนยากแต่ต้องเริ่มต้นจากหาให้เจอก่อนว่าเขาเนี่ยต้องการอะไรจริงๆในชีวิตในหลักสูตรปริญญาโทปริญญาเอกเรื่องการบริหารครับอะไรหาไม่เจอหรือว่าอะไรเรียนจบแล้วมันไม่ได้ใช้แล้วก็ไปยุ่งดีๆไปปิ้งขึ้นมาก็คือของเขาเนี่ยเขามองเนี่ยเขาสามารถเชื่อมโยงนะตั้งแต่พื้นฐานเลยนะครับรากฐานของธุรกิจนะครับค่อยเชื่อมโยงมาถึงระบบเชื่อมโยงมาถึงรูปแบบโมเดลของธุรกิจนะครับแล้วก็เชื่อมโยงไปถึงเสาหลักของธุรกิจเชื่อมโยงไปถึงการประเมินนะครับแล้วยังไปเชื่อมโยงถึงว่าจะสร้างเวลากับสร้างความมั่งคั่งขึ้นมาอย่างไรนะครับแล้วพาไปถึงการสุดท้ายคือการวางแผนนะแล้วการใช้เขาเรียกเครื่องทุนแรงนะแล้วการขยายแล้วก็สุดท้ายแล้วเนี่ยเรามองเห็นภาพรวมทั้งหมดอ่ะซึ่งถ้าเราอยู่ในตำแหน่งอย่างนี้เนี่ยเราจะเห็นชัดว่าเราต้องพูดถึงการเงินด้วยเมื่อกี้ลืมตกเรื่องของการบริหารการเงินการตลาดแล้วการสร้างแบรนด์ฉะนั้นเนี่ยถ้าอยู่ผู้บริหารระดับหนึ่งแล้วเนี่ยมันจะต้องรู้หมดตั้งแต่ต้นเนี่ยตรงนี้เนี่ยเราอาจจะไม่ได้รู้รายละเอียดทุกอย่างแต่ภาพรวมเนี่ยต้องเชื่อมโยงเพราะว่าธุรกิจเป็นเรื่องแปลกนะครับถ้าหากว่าคุณทำอะไรก็แล้วแต่นะครับไม่ครบถ้วนหรือไม่สัมพันธ์กันจังหวะเป๊ะเลยนะมันไม่ทำเงิน มันเหมือนกับว่าถ้าอุบามาอุบามัยเหมือนกับเราไปคาสิโนแล้วเราไปเล่นไอ้เครื่องโยกนะแจ็คพอตถ้ามันไม่ตรงกันเป๊ะเนี่ยเงินไม่มาธุรกิจเช่นกันนะครับคือเรียนมายังไม่ได้ยังไม่มีใครสะท้อนแบบนี้ก็เลยทำธุรกิจไปแบบตามลำพังกำลังสติปัญญาของเราใช่ครับเพราะการเชื่อมโยงอ่ะภาพรวมเนี่ยสำคัญเพราะว่าเนื่องจากว่าในภาพทั้งหมดสมมติเราขาดไปแค่อย่างเดียวนะธุรกิจนั้นไม่เวิร์กละเนี่ยมันเป็นอย่างนี้โอเคครับ What kind of Thai people should come to join your seminar
Great. So I think if anyone who is watching now, you know, they want to start a business or they already have a business and they want to take it to a new level, I'd say they're probably, you know, like three different things that would be helpful. If they don't have a business, they don't have any knowledge of business, they might not have a big budget, things like that, they can get like a lot of free resources from the internet, including, you know, our website, which is Australia Business Coaching, AustraliaBusinessCoaching.com.au. There's some free tools they can download there and so on. If they have, like, they're really serious and they want to actually start the business, they can contact Dr. Pisan's company, MIR Worldwide, to see if it's the right thing for them, because now they would have a product they can sell. They don't need to create a product. They don't need to learn how to do, you know, many things, because it's part of the systems that the company provide for them to be able to start to get customer. So it means everyone. Yeah, pretty much everyone can check out Dr. Pisan's company. ผมถามคุณเฟรบริสว่าแล้วใครนักธุรกิจแบบไหนหรือคนไทยลักษณะใดที่ควรจะมาฟังจะมาร่วมกันสัมมนาคือโดยสรุปแล้วใครก็ได้And they can go to also our website if they want to get business resource, things to learn and so on, australiabusinesscoaching.com.au. Now, the most important is that I'm going to be in Thailand again. It was not planned, but I'm going to be here again in August, and I don't have time to go to, you know, many different countries and so on, so I don't know when is the next one, so this is a great opportunity. I will come on August the 8th and August the 25th, we will do like a short training for free hours. On the 8th and 25th of August. Of August, on correct. On the 8th and 25th of August, คุณ Fabrice จะมาเป็นวิทยากรในงานสัมมนาซึ่งฟรีนะฮะฟรีเลยนะครับอย่างที่ผมได้แจ้งไปนะครับใครที่สนใจให้ติดต่อไปที่เบอร์0851313835 0851313835นะครับหรือว่าเข้าไปที่เว็บไซต์aminlines.co.th นะครับก็ไปสอบถามเอาแล้วก็ไปดูข้างในว่าเอ๊ะแล้วยังไงมันเหมาะกับฉันไหมแต่ที่สำคัญคือติดใจแล้วเนี่ยที่เหลือจะไม่ฟรีแล้วนะครับหลักสูตรนี้เป็นหมื่นในเดือนสิงหาคมกันยายนนะครับแต่ว่าก็ติดตามกันได้เข้าไปที่เว็บไซต์หรือว่าจะโทรศัพท์ไปสอบถามก่อนก็ได้คุณเฟรบิสได้พูดถึงเรื่องของการที่เราจะลงทุนสมัยนี้นะฮะลงทุนด้วยเงินน้อยๆแต่ว่าลงทุนอย่างชาญฉลาดจะทำอย่างไรเพราะฉะนั้นอย่างที่ผมเรียนไปตั้งแต่ต้นก็คือว่าไม่จำเป็นที่คุณจะต้องมีธุรกิจแล้วอยากจะจินตนาการว่าอยากจะมีหรือมีแล้วเนี่ยมันไปต่อไม่ได้หรือไปต่อแล้วแหละมันจะไปยังไงต่อเนี่ยสรุปคือคนทุกประเภทไปเข้าฟังสัมมนาครั้งนี้ได้เลยนะครับWhere can Thai business owners get future help to grow their business? Perfect, thank you. So I think like the first step is the reason why we have this event for free is so people, if they don't have budget, at least we can help them. They can learn some of the most important thing and they don't have to pay. And what happens is if they apply what they learn during these 3 hours, they'll go able to be just like one level higher. And what happens is they remember us, and usually then they want to work with us, yeah? So that would be the best way to come. So you mean the ones who join the seminar can decide to work with you? Yeah, not with me personally. Because work with the company? Yes, I have a team. I work personally with Dr. Pisan because now I know him. So I know he's serious, I know he's honest. สำหรับคนไทยที่รู้สึกว่าเอ้ยตัวเองไม่มีสินค้ายังไม่มีธุรกิจอะไรเลยเนี่ยเมื่อฟังสัมมนาแล้วอาจจะเปลี่ยนใจแล้วก็มาร่วมธุรกิจกันก็ได้อย่างนี้ถูกไหมใช่ครับโอเค So the way it works is people come to the event. We give them a lot of free information that help them to make good result. Some of them they go like, wow, I really want, and then we speak to them to see if it's the right thing for them. If not, this good, they learn something, we make a difference in the world, everybody, you know, wins. So this event, Aminline's website, they will have a lot of information on what we're going to cover during the 3 hours. And they will also
Emin Lines has been in Thailand for many, many years organizing events with a lot of the other leading speakers in the world. So they need to make sure to look for the one from Fabrice Billard, because there might be some other events there. And they can call them, they have local customer support, they can ask any questions they need and register mm-hmm. to the seminar there. ลองเข้าไปในเว็บไซต์ aminlines.co.th ซึ่งถือว่าเป็นบริษัทที่อยู่ในประเทศไทยมานานจัดสัมมนาเป็นว่าเล่นรายการของเราเคยเชิญออกมา2ครั้งแล้วนะฮะก็คือคุณอามินมาที่รายการแล้วก็ได้อธิบายถึงว่า aminlines นั้นจัดสัมมนาวิทยากรระดับโลกเนี่ยมาที่นี่คงพอจะจำกันได้ใช่ไหมครับก็คือมิสเตอร์รอนถ้าจำไม่ผิดคุณอามินมิสเตอร์รอนไวท์ใช่ไหมครับที่มีความจำเป็นเลิศเนี่ยแล้วก็ลูกศิษย์ลูกหาก็เขาเรียกว่าอะไรดีมาท่านก็บินมาสอนคนไทยเพื่อที่จะให้มีเทคนิคเขาสามารถที่จะจำคนหลัก 3,000 รายชื่อได้เลยถ้าจำไม่ผิดนะครับก็คือทหารอเมริกันที่ไปเสียชีวิตอยู่ในอัฟกานิสถานมองหน้าปุ๊บให้ก็พูดชื่อนามสกุลแล้วก็ที่อยู่นะครับหมายถึงว่าอยู่รัฐอะไรเขาสามารถที่จะทวนได้หมดเลยถูกต้องหมดเลยอ่ะโอ้โหนี่ความจำเลิศแล้วนะอันนี้คือหนึ่งในงานสัมมนาที่เคยจัดขึ้นในประเทศไทยนะครับแล้วก็ได้เชิญวิทยากรหลายๆครั้งที่ประสบความสำเร็จอีกครั้งหนึ่งที่เราเชิญมาก็คืออีกหนึ่งคนนะครับก็คือคนที่มีความจำเลิศสามารถที่จะดูเอกสารเนี่ยเป็นพันๆแผ่นภายในเวลาอันเสี้ยวแค่มองแล้วก็วางคนไทยไปเรียนกันเต็มเลยนะเพราะฉะนั้นนี่จะเป็นอีกหนึ่งคนดังระดับโลกที่บริษัท aminlines.co.th เนี่ยจะเชิญมานะครับแล้วก็ถ้าสนใจไปร่วมธุรกิจได้ดร.พิสารช่วยบอกหน่อยครับคุยมาตั้งนานยังไม่รู้เลยธุรกิจอะไรที่แนวครับคือผมเนี่ยครับก็เป็น เรียกว่าเริ่มจากนักวิทยาศาสตร์แล้วกันนะครับก็ทำพวกโรงงานของเครื่องสำอางแล้วก็เสริมอาหารมา 3-6 ปีแต่ตอนที่5ปีแล้วตอนเกษียณนะครับก็เราคิดว่าเอ๊ะเราใช้ชีวิตที่เหลือยังไงนะครับก็มาดูแล้วว่าไอ้ธุรกิจเนี่ยเครือข่ายเนี่ยสามารถช่วยเหลือ เรื่องของรายได้นะครับแล้วลดความเหลื่อมล้ำของสังคมได้เพราะว่าเป็นธุรกิจที่ไม่ต้องเริ่มลงทุนอ่ะคือไม่ต้องใช้เงินอ่ะลงทุนหรือใช้นิดหน่อยไม่ต้องเยอะนะครับแล้วจากนั้นเนี่ยเขาต้องพัฒนาตัวเองลงทุนตัวเองนะครับแล้วพอพัฒนาตัวเองเนี่ยเราทำตามระบบเนี่ยเป๊ะๆนะเราจะมีระบบให้แล้วก็ทำตามวินัยเนี่ยยังไงเขาก็จะมีรายได้แล้วรายได้ก็เพิ่มขึ้นมาเรื่อยๆจนถึงขั้นอาจจะมหาศาลได้เพราะว่าเนื่องจากไอ้ธุรกิจเครือข่ายแท้จริงคือธุรกิจเท่าแก่ใหญ่เท่าแก่ใหญ่คือว่าตัวคุณอยู่อัพไลน์นะครับแล้วคุณก็มีดาวไลน์เวลาผ่านไปทำถูกต้องมีดาวไลน์จำนวนมหาศาลเนี่ยแบบว่าอินฟินิตี้แล้วกันนับอสงไขยนับไม่ถ้วนทีนี้ตรงเนี้ยตัววิชาเท่าแก่นี่นะหรือว่าวิชาเท่าแก่ใหญ่เนี่ยมันจำเป็นเนี่ยจะต้องเริ่มจากการที่เขาต้องค้นหาตัวเองนะครับค้นหาตัวเองแล้วก็มีเป้าหมายต่างๆที่ชัดเจนแล้วก็พร้อมที่จะทำตามวินัยของเท่าแก่ใหญ่เพราะว่าเท่าแก่ใหญ่ทุกคนเนี่ยนะที่จะใหญ่ได้เนี่ยเขาต้องมีวินัยสูงแล้วก็ทำตามกฎของธุรกิจนั้นอ่ะเป๊ะๆ 100% ครับถ้าทำไม่เป๊ะ 100% มันใหญ่ไม่ได้ฉะนั้นเนี่ยเราก็สามารถมาพัฒนาคนไทยเรานี่แหละนะครับที่ว่าชั้นเงินลงทุนชั้นน้อยความรู้ชั้นน้อยแต่ไม่เป็นไรครับที่นี่เราเป็นเวทีหรือเป็นแพลตฟอร์มนะที่ให้คนที่มีความตั้งใจที่จะมีรายได้นะครับมาแล้วเราก็มีระบบเรามีการเรียนการสอนนะฮะแล้วเราก็มีการให้เมื่อเขาเป็นแล้วเนี่ยเขาก็จำเป็นนะครับก็เหมือนเท่าแก่ใหญ่ทั่วไปเห็นเท่าแก่ใหญ่เขาไม่ได้ทำเพราะว่าเขาสอนลูกน้องให้ทำเป็นครับที่นี่เหมือนกันเราก็ต้องสอนให้เขาเนี่ยสามารถที่จะก๊อปปี้สอนให้คนอื่นทำเป็นแล้วตัวเองจะได้ไม่ต้องทำฉะนั้นถ้าเข้าใจตรงนี้นะครับจะเห็นว่าเอื้อเฟื้อได้แล้วก็เราต้องเริ่มที่เมืองไทยที่ว่าเราเป็นคนไทยใช่ไหมครับแล้วเราเหลื่อมล้ำมากหรือเกินอย่างเช่น 1% นะของผู้มั่งคั่งเนี่ยครับมีทรัพย์สินถึง 56% ของประเทศแล้วถ้าเอา 10% ของผู้มั่งคั่งเนี่ยมีครอบครองถึง 79% ฉะนั้น 21% ของทรัพย์สินประเทศไทยนะสำหรับคน 90% ถ้าอย่างนี้แล้วเนี่ยก็เคยถามตัวเองว่าถ้าไม่เป็นผมลงมือช่วยเรื่องนี้แล้วจะเป็นใครเราพร้อมเราก็ต้องลงมือฉะนั้นนี่คือที่มาที่ผมตั้งบริษัทว่า MIR Worldwide ที่บอกว่า Make it real คือสร้างฝันคุณให้เป็นจริงนะครับนี่คือที่มาครับขอบคุณครับผม
1 minute, the last 1 minute. Last thing. Would you want to say to Thai people? Yes, thank you. Just want to like make a little like summary of where to go from there. Yeah. So if you want to start a business, you're not sure what to do, my advice is start now. And your first step is go to MIR Worldwide, see what they have, because there's no risk to you. You can start to see, you know, have an opportunity to get something started and to make it easier and to actually do something that might change your life. Yeah. If you already are distributing, you have a good distribution network and you're successful, MIR Worldwide, again, is a perfect opportunity because you will build passive income. You will build the ability to grow money without you working and to have leverage with great products and great systems. Now, if you are already, you know, doing okay in business and you want really to go to the next level, or you are successful already like Dr. Pisan and you want to be, you know, going even further, you go to our website, australiabusinesscoaching.com.au, and one of our senior team, you can leave an inquiry there, download a lot of free resources. Now, if you are based in Thailand and you have a business and you want to make it better, definitely this is an amazing opportunity. August 8th, August 25th in Bangkok. You go to Minlines website, minlines.co.th. You look for the event with Fabrice Billard. You can ask them any question. You will have a description of all the things. You will learn how to create more profits so you have a better, you know, material life. How to create more time so you have more quality of life, so you can do better things and make a difference in the world, just like what I'm passionate about. I wanted to also thank Emin Lines, who, you know, are organizing for us to come here. Thank you for this amazing interview. Thank our amazing customers in Thailand who are very successful, like Dr. Pisan, because he's humble, but he's a very, very busy man, very successful, and I appreciate he's made the time to come today. Thank you. ไม่แปลแล้วนะเอาง่ายๆเลยนะคือมันแยกออกเป็น2ส่วนคนท่านใดที่อยากจะเริ่มด้วยการไปฟังสัมมนาก่อนนะครับเข้าไปที่เว็บไซต์ aiminlines.co.th aiminlines .co.th หรือว่าเข้าไปที่ LINE @นะครับ LINE ID เนี่ย @aimtraining aimtraining aim @line @line เนี่ย LINE @เนี่ยนะ a แล้วก็มีวงกลมเนี่ย aimtraining นะครับหรือว่าโทรเข้าไปที่0851313835 0811313835และหลังจากนั้นคุณรู้จักธุรกิจนี้แล้วคุณติดต่อไปที่ MIR Worldwide นะครับบริษัท MIR Worldwide mตัว M ตัว I แล้วก็ตัว R นะครับอ้าวนี่คร่าวๆแล้วนะขอบคุณ thank you for coming to be a guest in this program ขอบคุณมากครับขอบคุณมากๆครับ thank you ขอบคุณมากครับเอาละครับหมดเวลาอ่ะวันนี้ถอดรหัสลับความสำเร็จทางธุรกิจให้เต็มที่แล้วนะครับแต่ว่าที่เหลือขึ้นอยู่กับคุณผู้ชมเองวันนี้รายการสยามไทยอัปเดตโดยผมขจรศักดิ์ชาวเจริญรัตน์ต้องขอจบลงแต่เพียงเท่านี้นะครับรายการนี้ได้รับการสนับสนุนจากเครื่องดื่มสมุนไพรก้านตองผักกาดตองตาแฮปปี้พีเพิลเฟสและสวนเสือศิริราชจังหวัดชลบุรีพบกันใหม่อ๋อเดี๋ยวก่อนสำหรับคนที่ดูไม่ทันทำยังไงล่ะเข้าไปที่YouTube พิมพ์คำว่า CH13 สยามไทยไปเลือกตอนที่ออกอากาศแล้วได้เลยนะครับวันนี้เราทั้ง3คนต้องขอลาแล้วพบกันใหม่คราวหน้าสวัสดีครับ